บ่ทิพย์ชโลมกายใจ๋ ก่อนเดินขึ้นมากราบไหว้ พระธาตุคู่ดอยสุเทพเทวา ต๋ามประเพณี เตียวขึ้นดอยองค์พ่อครูบา หยุดพักวัดท่านสร้างมา เดิมชื่อว่าสกินาคามี ณ กาลบัดนี้ที่วัดผาลาด รื่นรมย์ด้วยบรรยากาศ เจ้าอาวาสนักเทศน์เสียงดี โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจ๋ให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น พระมหาสง่าเมตตาให้พร โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจ๋ให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น ขอน้อมเมตตาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในชีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 หลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมต้านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดป่าหิน อำเภอเมือง จังหวัดเจียงใหม่ และเผยแพร่ไปยังสถานีวิทยุเครือข่าย คลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนป่าเกถี อำเภอสารภี วัดจ๊างก๊ำป่าซาง ญาติโยมตี้อยู่ตางห้วยหยาบห้วยทราย อยู่ตางออนใต้ ออนก๋าง ออนเหนือ ปูคา บวกค้าง อยู่ตางสันป่าเกี๋ยง แม่ฮ้อยเงิน ป่าเมี่ยง ดอยสะเก็ด อยู่ตางร้องสัก บ้านต้อสันทรายหลวง อยู่ตางบ้านต้อเมืองลัง ป่าตัน พระนอนขอนม่วง ตำบลดอนแก้ว อยู่ตางขงเขตของ ในเขตอำเภอเมืองเจียงใหม่ แล้วก็อยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต และตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเจียงใหม่ทุกๆ ท่านตวย เจ๊าวันนี้มาพบมาปะกั๋น หลังจากตี้ได้ฟังน้ำฟังธรรม ฟังข่าวสารบ้านเมืองจบลงไปแล้ว ก็ปิ๊กมาพบมาปะกั๋นเนาะ ในรายการธรรมะเพื่อประชาชนเนาะ แต่ว่ายังบ่ได้แก๊นควรไปไหนเนาะ ยังอยู่ดี แต่ว่าวันนั้นไปสามธรรมาสน์นะ ตุ๊ลุงในวังเปิ้นลักฟัง บอกว่าเป๋นห่วงนะ เป๋นห่วงกั๋วว่าจะโดนควันโฮม จะกิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง รับรองได้ว่าเปิ้นวันนั้นเปิ้นมาย้ายเตียนหื้อเรียบร้อยนะ ไม่มีอะไร ดังนั้นก็วันนี้เฮาปิ๊กมาพบมาปะกั๋นนะ มาพบมาปะกั๋นในช่วงเวลาของรายการธรรมะเพื่อประชาชน เริ่มต้นรายการบอกว่าโดยสำนวนล้านนาภาษิตกำเมืองนะ สำนวนล้านนาภาษิตกำเมือง เปิ้นว่า บ่ดีฮ้องตุ๊กิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน บ่ดีฮ้องตุ๊ฮ้องพระกิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน นั่นหมายความว่า ไม่ควรเรียกพระเณรกินข้าว ไม่ควรเรียกเจ้าให้ขึ้นมาบนบ้านตัวเอง คือบ่ควรจะเจิญเจ้านายขึ้นไป ถ้าผู้เดียวจะทำอะหยังบ่ถูกต้อง อาจจะเป๋นตี้บ่เปิงอกบ่เปิงใจ๋ก็ได้ เฮาอยู่ต๋ามจารีต เฮาอยู่ต๋ามฮีตต๋ามฮอย ต๋ามฐานะความเป๋นอยู่ของตั๋วเก่าดีแล้ว ยกเว้นเปิ้นมาคนเดียวนะ เปิ้นมาคนเดียวนี่แหมเรื่องนึ่ง แต่อยู่บ่ดายบ่ดายเฮาไปจวนเปิ้นมา ไปปาเปิ้นมา ถ้ามีคนจ้วยผ่อจ้วยคอยจ้วยจัดก๋าน หื้อก๋านต้อนฮับนั้นบ่ผิดจารีตฮีตฮอยของบ้านของเมืองก็ไม่เป็นไร แต่ถ้าหากว่าเฮาบ่ฮู้ฮีตบ่ฮู้ฮอย ไปเจิญเปิ้นมานี่ดีบ่ดี ไปทำอะหยังผิดอะหยังพลาด ก็อาจจะเป๋นโต้ษเป๋นต๋ากั๋นได้ เพราะนั้นเปิ้นว่าบ่ดีฮ้องเจ้าขึ้นเฮือน ส่วนบ่ดีฮ้องตุ๊กิ๋นข้าวนั้น บางทีฮ้องผิดเวล่ำเวลา ก็อาจจะทำหื้อผิดข้อวัตรปฏิบัติอะหยังก็ได้ ดังนั้นเวลาตี้จะฮ้องตุ๊เจ้ากิ๋นข้าวเนี่ยก็ต้องดูเวล่ำเวลาเหียก่อน เพราะว่า ตุ๊กิ๋นข้าวเนี่ย เปิ้นต้องนิมนต์ นิมนต์แล้วก็ต้องฉันเป๋นเวล่ำเวลาเนาะ ถ้าตุ๊กิ๋นข้าวนี่มัน ตุ๊ขึ้นไปนี่ก็ลำบากเฮาแล้วเนาะ เนาะ ก่ำลังนั่งกิ๋นข้าวด้วยกั๋น ตุ๊เจ้ามานั่งตวย ไม่เปิงแต๊ๆ จ๋ำเป๋นได้เซาะมาจัดมาแป๋งมาแต่งมาดาหื้อแหมวง บางทีกับข้าวมีน้อยนี่ก็จะยิ่งลำบากไปใหญ่แต๊เมาะเนาะ ดังนั้น นึ่ง จะผิดเวลา สอง เฮาจะลำบากกับก๋านผ่อก๋านคอย แต่ถ้าจะทำก็มีปัญหา จัดก๋านหื้อเรียบร้อย ไปนิมนต์เปิ้นวันนั้นวันนี้ นิมนต์มาฉันข้าวตี้บ้าน นิมนต์ไปฉันข้าวตี้ร้าน โอ้ นิมนต์เน่อ เดี๋ยวจะปาไปฉันเพลตี้ไหน ร้านนั้นร้านนี้ อันนี้ก็ไม่เป็นปัญหาอะไร คือต้องกาต้องเกียมเหียก่อน บ่ใจ้จู่ๆ หันเปิ้นเตียวก๋าย เฮาก่ำลังกิ๋นข้าว มากิ๋นข้าวด้วยกั๋นเนี่ย เกิดปะตุ๊บ่ถือแล้วขึ้นไปนั่งตวยนี่ ลำบากแต๊ๆ เพราะฉะนั้นตี้บอกไว้อย่างนี้ บ่ดีฮ้องตุ๊พระกิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน เพราะมันจะบ่สะดวกใจ๋ตึงเปิ้นตึงเฮาเนาะ บ่สะดวกตึงเปิ้นตึงเฮา แล้วก็เป๋นก๋านไม่เปิงอย่างยิ่ง เพราะฉะนั้นจะทำอะหยังก็ต้องผ่อคอยหื้อเหมาะหื้อเปิง ต๋ามผ่อเปิ้นผ่อเฮาตวย ต๋ามหลักก๋านของความเป๋นบัณฑิตในธรรมพระพุทธศาสนานั้น เปิ้นว่าต้องฮู้จักเปิ้นฮู้จักเฮาตวย เฮาเป๋นใผเปิ้นเป๋นใผเนาะ แล้วก็กาลเทศะเนี่ย กาละนี้เทศะนี้เปิ้นมีจารีตฮีตฮอยปฏิบัติกั๋นจาใด เฮาก็ปฏิบัติหื้อถูกต๋ามจารีต ต๋ามฮีตต๋ามฮอยบ้านนั้นเมืองนั้น จึงจะทำหื้อเฮาสามารถจะเฮียนฮู้วัฒนธรรมของเปิ้นได้ นั้นก็ฝากกับป้อออกแม่ออกศรัทธานาบุญเฮาต้านตังหลายเน่อ ว่าในเรื่องของธรรมเนียมก๋านปฏิบัติของตางบ้านเฮา หรือกำอั้นก็ลองไปถามตุ๊ลุงตุ๊ป้อตุ๊ปี้ หรือว่าถามไปตางพระเถรานุเถระ ถามครูบาอาจ๋ารย์ ถามป้อน้อยป้อหนาน อาจ๋ารย์คนเฒ่าคนแก่ว่า เอ๊ะ นี่หยัง เปิ้นบ่ดีฮ้องตุ๊ฮ้องพระกี่เข้า บ่ดีฮ้องเจ้าขึ้นเฮือน มันเป๋นจาใดกา เนี่ย บางทีอาจจะได้กำตอบตี้ม่วน ได้กำตอบตี้ดีตี้ถูกต้องนักกว่านี้ก็ได้ ไปพักฟังเสียงเพลงสักนึ่งเพลง 720 ปี๋เมืองเจียงใหม่ ก๋ำลังเข้ามาในปี๋นี้ 2559 ญาติโยมต้านสาธุชนตังหลาย มีเสียงเพลง มีกิจกรรมกิจก๋านหลายสิ่งหลายอย่าง จากนี้ไปก็เริ่มเกิดขึ้นในบ้านในเมืองเจียงใหม่ เปื้อตี้จะร่วมเฉลิมฉลอง 720 ปี๋ และแหมกิจกรรมนึ่ง เป๋นกิจกรรมเป๋นเพลงส่งเสริมก๋านท่องเที่ยวเมืองเจียงใหม่ ไปฟังตวยกั๋น แล้วก็เดี๋ยวปิ๊กมาอู้มาจ๋ามาปะกั๋นแหมกำเน่อ จื้อว่าเพลงแอ่วกั๋นเนาะ นะ มีสถานตี้แอ่วในปัจจุบันหลายตี้ และตางขึ้นดอยสุเตพ ไปอินทนนท์ เสร็จเรียบร้อยก็มาถนนคนเตียว เพราะฉะนั้น อันนี้ก๋ายเป๋นแหมนึ่งวัฒนธรรมของก๋านท่องเที่ยวเมืองเจียงใหม่ ถ้าค่ำของวันเสาร์ก็ไปถนนคนเตียวตี้ในเขตของหายาเนาะ ในเขตของถนนวัวลาย แล้วก็วันอาทิตย์ก็มาถนนคนเตียวเนาะ ถนนคนเดินตี้ย่านก๋างเวียงเจียงใหม่นะ ปิดก๋างเมืองเจียงใหม่ ตั้งแต่แยกโรงเรียนพุทธิโสภณ ประตู๋ต้าแป หน้าวัดพระสิงห์ ไปจ๋นเถิงมาตางเหนือเพก็เขตของแยกยุพราช ก๋างเมืองเจียงใหม่ ถนนสี่เส้นนี้ก็เป๋นอันปิดห้ามรถไป แวดๆ ได้อยู่เนาะ ตั้งแต่สามกษัตริย์นะ บริเวณสามกษัตริย์ จี้แยกยุพราช แยกประตู๋ต้าแป แยกตี้โรงเรียนพุทธิโสภณ แล้วก็แยกตี้หน้าวัดพระสิงห์นะ เป๋นถนนสี่เส้น สี่เส้นตังก๋าง จะเลาะก๋างเวียงนี่บ่ได้ละเนาะ เพราะว่าตั้งแต่ก๋างเวียงเจียงใหม่ ไปเถิงถนนใหญ่สี่เส้นนี่ปิด เปื้อเอาเป๋นถนนคนเตียวเนาะ ฉะนั้นก็ อันนี้ก็จะเป๋นแหมแหล่งรวมขายสินค้า บ่ว่าจะเป๋นอาหาร เสื้อผ้า อะหยังต่างๆ นี้ ก็มีขายกั๋นอยู่แถวๆ นี้ เกยไปเตียวถนนคนเดินมันละ แต่ต้องไปวันๆ ไปค่ำๆ บ่ได้ ตุ๊เจ้าเตียวลำบาก บางทีไปปะศรัทธาว่า โอ้ ต้านก็มากา เอา เหมือนกั๋น โยมก็มา อาตมาก็มา ต่างคนต่างมา แล้วกั๋นผ่อย ห้ามตั๊กกั๋นเมินเนาะ เอาไปผ่อบ่ได้นะ ซื้อหยังก็บ่ได้เนาะ แล้วก็ไปเหียเตื้อสองเตื้อ ตั้งหั้นมาก็ ถ้าจะไปก็ต้องดูเวล่ำเวลา เพราะว่าตุ๊เจ้ามีเวลาเนาะ จะไปเตียวผิดมุมก็บ่ดีนะ ไปเตียวไปผ่อไปกอย เพราะว่าแตนตี้เฮาจะต้องเดินทางไปหลายตี้หลายแห่ง เฮาก็บ่ต้องไป ไปตี้เดียวเนาะ ก๋างเวียงเจียงใหม่วันอาทิตย์ ก็จะได้หันวัฒนธรรมแห่งอาหารก๋านกิ๋น ได้หันวัฒนธรรมแห่งเครื่องไม้เครื่องมือ ตลอดเถิงข้าวของเครื่องใจ๊อย่างต่างๆ ของเวียงเจียงใหม่ ก็จะมารวมกั๋นอยู่ตี้ก๋างเวียงเจียงใหม่ อันนี้ก็สิ้นสุดไปเมื่อตะวา วันนี้ต้องบอกว่าซินเจียยู่อี่ซินนี้ฮวดใช้นะ สำหรับปี้น้องคนจีน ปี้น้องคนไทยเจื๊อสายจีนทุกผู้ทุกท่าน ตี้เข้ามาสู่เวียงเจียงใหม่ ก็ขอหื้อปากั๋นอยู่ดีมีสุข มีสุขภาพดีแข็งแรง ฮิมาก๊าขึ้น เจริญเจริญยิ่งๆ ขึ้นไปเหมือนกั๋นทุกท่าน ทุกผู้ทุกคน เพราะฉะนั้นเวลาตี้เข้าสู่ปี๋ใหม่ ก็ขอหื้อเป๋นปี๋ตี้ดีตี้งาม ทำอะหยังก็ขอหื้อใจ๊สติใจ๊ปัญญา ก๊าขายก็ขอหื้อประสบความสำเร็จ เจอคู่ค้าตี้มีศีลมีธรรมเนาะ เจอคู่ค้าตี้ดี อันนี้ก็ขอปี๋ใหม่เป๋นปี๋ดี ของเฮาต้านตังหลายเนาะ โดยปี้น้องคนจีน ปี้น้องคนเมืองคนไต อยู่ตวยกั๋นมาเมิน ก็ขอหื้อปะแต่สิ่งตี้ดีตี้งาม เมื่อตะวานี้ได้อู้เถิงเรื่องราวของมังครัตถทีปณี ก็ฝากกับเฮาต้านตังหลายว่ามงคลนั้น จากก๋านตี้โต้เถียงกั๋น ท้ายตี้สุดแล้วก็มาลงตี้ว่า เมื่อพระสัมมาสัมพุทธเจ้าได้เกิดขึ้นเมื่อ 2,500 กว่าปี๋ตี้แล้ว ก็มีก๋านอู้กั๋นว่า แล้วตกลง ถ้าฮูปตี้หัน เสียงตี้ได้ยิน ข้าวของเครื่องใจ๊ตี้เฮาได้แต่งได้ย่องได้สัมผัส ถ้ามันบ่เป๋นมังคละมงคลแล้ว อะหยังเป๋นมงคล เมื่อได้อู้จ๋าได้ก็ได้สนทนากั๋นอย่างนี้ ตกลงกั๋นบ่ได้ วันตี้พระสัมมาสัมพุทธเจ้าของเฮาได้เกิดขึ้นบนโลก เตวดาตังหลายก็ได้เดินทางเข้าไปพบไปปะไปกราบถามพระสัมมาสัมพุทธเจ้าของเฮา พระพุทธองค์ได้ฟังข้อโต้เถียงข้อโต้แย้งกั๋นแล้ว พระองค์ก็ตรัสว่า ดูก่อนเตวบุตรเตวดาตังหลาย สิ่งตี้เป๋นมังคละมงคลนั้น ตึงสามอย่างนั้นยังบ่ใจ้มงคลตี้แท้จริง มงคลตี้แท้จริงคือ อเสวนาจะพาลานัง นี่เป๋นเบื้องต้นเนาะ เป๋นเบื้องต้น ก๋านตี้เกิดมาแล้วบ่ได้พบปะคนพาล คนบ่มีศีล คนบ่มีธรรม นี่ถือว่าเป๋นมงคลสูงสุดในจีวิตละ เนี่ย ตี้ว่าคบคนพาล พาลพาไปหาผิดเนาะ บัณฑิตานัญจะเสวนา คบบัณฑิต บัณฑิตพาไปหาผล สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาทรงตรัสว่า ก๋านตี้จะได้พบปะคนดี มีศีล มีธรรมนั้น บ่ใจ้ว่า รอหื้อใหญ่หน้าก้าบาน รอหื้อเข้าโฮงเฮียน แล้วไปคบคนมีศีลมีธรรม เปิ้นว่าอันนั้นยังจ๊าไปแล้ว บางทีมงคลจีวิตอาจจะเกิดบ่ตัน ก๋านตี้เฮาได้ทำบุญสุนทรทานแล้วได้เกิดมาในตระกูลแห่งคนมีศีลมีธรรม คบหาตั้งแต่เมื่อใด คบหาตั้งแต่อยู่ในต๊องแล้ว ป้อแม่ปาไปวัดไปวา ป้อแม่ปาไปทำคุณความดี ป้อแม่ปาไปกิ๋นไปตาน อันนี้ฮ้องว่าได้พบปะคนตี้ดีตั้งแต่เกิด ตั้งแต่ก่อนเกิด เกิดมาก็ได้มาอยู่ในครอบครัวตี้ป้อแม่เป๋นคนมีศีลมีธรรม เป๋นคนมีความขยันหมั่นเพียร ป้อแม่เป๋นคนตี้ใจ๋บุญสุนทรทาน ป้อแม่เป๋นคนดีมีน้ำใจ๋ อันนี้ถือว่าเป๋นโจคดี ได้มีบุญมีกุศล ดังนั้น มงคลแห่งชีวิต จึงบ่ใจ้แค่ว่าได้หัน ได้ยิน และก็ได้สัมผัส แต่ก๋านได้อยู่ทั้งชีวิตกับคนตี้บ่ใจ้คนพาล ถือว่าเป๋นมงคลตี้สุด ดังนั้นก็จึง พอเตวบุตรเตวดาตังหลายได้ยินได้ฟังว่า พระพุทธเจ้าตรัสแบบนั้น ทุกคนก็สาธุนะ ก๋านบ่ได้ปะคนพาลเป๋นมงคล และก๋านได้ปะอะหยังเป๋นมงคล ก็เจอบัณฑิตจึงเป๋นมงคลเนาะ อันนั้นก็ฝากเฮาต้านตังหลายได้พินิจพิจารณาเน่อ แล้วเฮาตี้เฮาต้องก๋านมังคละมงคลในจีวิตนั้น เฮาต้องก๋านอะหยังเนาะ ลุงดาป้าดีลูกสาวเปิ้นมีนึ่งคน นึ่งในตำบลบ่าวก็สนมาขอแต่งงาน มีลูกบ่เลี้ยง อาเฮียอาเสียเงินล้าน ยกทองเข้าของมาหมั้น ขอแต่งงานลูกบ่เลี้ยงดา สวัสดีครับ ขอเรียนเจิญทุกคู่ทุกคนเนอะ สวัสดีครับ สวัสดี โอ้ ป้อเฒ่า สวัสดีครับ โอ้ สวัสดีครับ โอ้ สวัสดีครับ สวัสดีครับ โอ้ ป้อเฒ่า สวัสดีครับ อ่ะ เจิญทุกคนนั่งพักแข้งพักขาก่อนเนอะ โอ้โห วันนี้ก็เป๋นมื้อจั๋นทร์วันดีแต๊ๆ เนาะ เออ วันนี้มันเป๋นวันหยังป้อเฒ่า โอ้ วันนี้ก็วันเสาร์กะ วันหมั้นดีลูกป้อเฒ่า วันเสาร์ว่ะ ก็เรียกว่าวันอาทิตย์อี้ ใจ้ใด วันเสาร์ วันดีแล้ววันนี้นะ เอาละ เมื่อฤกษ์งามยามดี เฮาก็เริ่มพิธีรีตองกั๋นเนาะ บัดนี้เนี่ยขอหื้อฝ่ายตางเจ้าสาวเนี่ยก็ตรวจสอบผ่อไว้ของหมั้นตี้ยกมาหมั้นต๋ามอู้กั๋นไว้ ทองคำ 1 กิโล แบงก์ปันแถมสองมัด 2 กิโล ขอตรวจจั่งไว้ก่อนเนาะ เอาละ เอาละ บ่ต้องจั่งละป้อเฒ่า โอ้ จะจั่งมันเยียะหยังก่อฮะ ไหนๆ จะเป๋นทองแผ่นเดียวกั๋นแล้ว จั่งมันทำไมเนาะ แล้วก็ก๋านแต่งงานเนี่ย กิ๋นแขกแต่งงานนี่จะเมื่อใดจ๊ะป้อเฒ่า เอ๊ะ ข้าจะหามื้อจั๋นทร์วันดีเหียก่อนเนาะ วันใดดีก็แต่งวันนั้นเนาะ ก็เป๋นว่าเอาตังเพว่าก็แล้วกั๋นเนาะ เอาป้อเฒ่าตังเพว่า เออ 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 อ่ะ เมื่อตกลงกั๋นอย่างอี้แล้วก็ หมู่ตังข้าขอจะขอลาก่อนเน่อ ฮะ ลาที ลาที ในเมือก่อน ป้อเฒ่าหลังจะอวดเขี้ยวคำเหียก้า แต่อะหยังมาง่ายก็ไปง่ายฮะแม่มันแต่ ว่านะ โอ้ เขาว่าจะปิ๊กละอี้ โอ้ เจ้าจะมากั๋นแถมลูก วันแต่งงานนี่เอากั๋นใหญ่เหลือนี้ลูก เจ้า เจ้า เอา สวัสดีเน่อป้อเฒ่า โชคดีนะเจ้า สวัสดีเจ้า สวัสดีเน่อป้อเฒ่าแม่เฒ่า เออ สวัสดี โอ้ สวัสดีเน่อ สวัสดี โชคดี โชคดี โอ้ย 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 ก็ปะกั๋นวันแต่งเนาะ ฤกษ์งามยามดีก่อนเข้าสะหลีมุ้งมอน ก่อนจะเข้าห้องนอน เปิ้นก็สอนต๋ามเกยผ่านมา พ่อคงจื้อแก้ว จื้อคำนำเข้าวิวาห์ จะได้สุขีปรีดาสุขอุราวิวาห์สุขสันต์ เอาละ ต๋อนนี้ได้ฤกษ์งามยามดีแล้วเนาะ เฮาก็จะมอบหมายหื้อป้อแก้วแม่คำนำเจ้าบ่าวเจ้าสาว เข้าสู่ห้องหอวิวาห์เนาะ เจิญเลยเจ้า ป้อแก้วแม่คำ เจิญครับ เจิญเจ้า เจิญเลยเจ้า โห เป๋นว่าเขาไปขอเยียะคำว่าแฮ่มาลูกนี่ มันบ่ถูกกั๋นตึงเฮาลูกเนี่ย เนี่ย ปู่แก้ว วันนั้นป่อยหมามาคบแมวข้ากา ก็แมวเยียะคำเข้ามาบ้านข้าลอ ขบต๋ายเหียก็ดีอะกา ข้าใค่มันขบเหียเยียะคำปู้นนะ โอ้ ปู่แก้ว อู้อย่างอี้กา แมวข้าบ่ใจ้ของมัดไว้ลู หมาข้าก็บ่ใจ้ของมัดลู อั้นถ้าแล้วจากงานนี้ ไปอู้กั๋นบ้านปู่หลวงกำ โฮ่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  ใค่ปะเหียนายอำเภอปู้นนะ ตึกอะละจะขายนาสู้คดีก็บ่ สู้คดีกับเมียของท่านเยียะคำ โฮ่ มันจะเสี้ยงกี่แสนกี่ล้าน ใค่ปะ ใค่ปะ เอ้า ป้อแก้วจะไปข้องใส่แก้วแตกไปเหียละ มาลังจะลังบ่ดีเหียก้า ขอป้อแก้วแม่คำจะไปฟั่งผิดกั๋นเตื้อ หื้อเวลาอันเป๋นสิริมงคลนี้ผ่านไปก่อนเต๊อะ เอ็นดูเจ้าพ่องเต๊อะ ขึ้นต้นบ่ดีทำลายพิธี เดือดร้อนเปิ้นหื้อปันจอกปันปอน ซ้ำปากบอนผิดกั๋นเถียงกั๋น เอาเรื่องส่วนตั๋วมามั่วตี้เปิ้นแต่งงาน ก็ไปผิดกั๋นตี้บ้านทำลายวิมานมงคลสมรส อ้าย ตะวาไปตี้ไหนมา อ๋อ ไปธุระบ้านไอ้พลมาอะ ก็ตะวาปี้พินกับไอ้พลก็มาบ้านเฮานี่ลอ บ่ใจ้ไอ้พลปี้พินนั้น ไอ้พลจ้างเซิง บ่าถ้ามาลบเป๋นปีกหลีกเป๋นหางนี่เน่อ ไปไหนบอกมา ไปไหนก็ได้อะ ก็ตี้ตั๋วลอ อ้ายเข้าบ้านมาบ่เกยปะตั๋วสักเตื้อ ตั๋วไปไหน ก็ไปไหนก็ได้กะ ก็ย่างตั๋วเนี่ยกะ โอ้ อู้อี้เฮาก็ละกั๋นบ่ โอ้ ก็ละก็ละกะ วันพูกไปถอนทะเบียนกั๋นเลย ถอนวันนี้ก็ได้มอกทะเบียนน่ะ วันนี้มันค่ำแล้ว ไปเถิงนายอำเภอเปิ้นก็หลับละกะ เออ นายอำเภอหลับอะ ข้าจะฮ้องลุก อะหยังกั๋นล้ำเหลือละหา ละอ่อนหมู่นี้แต๊ แต่งงานก้นหม้อข้าวบ่ตันดำ อยู่ตวยกั๋นผิดกั๋นเถียงกั๋นตึงวันนา ต๋ามตี้ป้อมาผ่อสูนี่นะ ถ้าอยู่ตวยกั๋นบ่ได้อี้ล้ำเหลือก็ต๋ามใจ๋สูเน่อ ได้เลยป้อ ผมขอสุมาป้อตวยเน่อ ละกะวันพูก วันฮือผมจะหาเอาใหม่ก็ได้ มอกเมีย เออ วันพูกถอนทะเบียนแล้วข้าจะเอาตวยก้นมาเลย เอาเต๋มตี้เลย หยุด หยุด ปอ วันพูกก้อยอู้กั๋น กะเดี๋ยวขันติป้อจะเป๋นขันแตกแล้วเน่อ หยุด ฤกษ์งามยามดีสู้กำปากบ่ได้ เพราะฉะนั้นฤกษ์ดีก็อยู่ตี้ปากเนาะ ยามดีก็อยู่ตี้ปาก น้ำต้ามากับหนตาง ผีสางมากับกำปาก จะตุ๊กข์จะยากก็กำปากเฮานี่แหละ เพราะฉะนั้นบ่ว่าเฮาจะเจอสถานการณ์จะใดก็จ้าง เวลาตี้จะเป๋นมังคละมงคลอยู่ตี้ปากเฮา ขนาดเฮาฝันบ่ดีแต๊ๆ คนเฒ่าคนแก่เปิ้นบอก เป๋นหยังลูก ฝันร้ายจะกลายเป็นดี นะ ถ้าเจอเรื่องดีๆ เออ ทำบุญสุนทรทานเน่อ และจะได้โชคดียิ่งๆ ขึ้นไป เหมือนกับตังสันทรายหลวงเนี่ยเนาะ มาหมั่นทำบุญสุนทรทาน ได้ผ้าป่าญี่ปุ่นลอตะวา ตะวาได้หันว่าเปิ้นแห่ผ้าป่าญี่ปุ่น เฮาหันนี่บ่มีใผแต่งตั๋วญี่ปุ่นสักคนก้อย มีคนแต่งตั๋วเป๋นคนจีน หาบเงินหาบทองเข้าวัดสันทรายหลวงลอตะวานะ โอ้ เป๋นอันม่วนอันงัน ก็ขออนุโมทนากับทุกผู้ทุกท่านเน่อ โบราณว่าไว้ เฮาจะอยู่ดีมีสุข หื้อหมั่นเป๋นคนมีน้ำใจ๋ คบคนดีมีศีลมีธรรม กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จะได้สบายเป๋นสุขไปหน้า ขออนุโมทนากับทุกผู้ทุกท่าน โดยตี้ได้ไปกิ๋นไปตานตะวานี้ ก็มีครอบครัวของปี้น้องจาวฝรั่งเศส นำลูกบ่าวมาอยู่เมืองเจียงใหม่ ฮักวัฒนธรรมไทย ใส่จื้อลูกบ่าวว่าเด็กชายสายัณห์ นี่นะ ปาไป ตะวานี้ก็ปาไปเลี้ยงเพล ปาไปทำบุญเลี้ยงเพลตี้วัดผาลาด และก็ขอบคุณทุกผู้ทุกท่านตี้ไปกิ๋นกาแฟ อาตมาภาพก็ขออนุโมทนากับคุณหมอโจโตย นอกจากจะไปชงกาแฟในวันเสาร์วันอาทิตย์แล้ว ตะวานี้ก็ได้นำเอาปัจจัยส่วนตั๋วแหม 10,000 บาท สมทบเข้าไว้ในกองทุนทำบุญร่วมกันทำฟันพระสงฆ์ ขออนุโมทนากับคุณหมอโจตวยเน่อ ขอบารมีแก้วเจ้าตังสาม คุณตานศีลภาวนา ปกห่มฮักษาครูบาอาจ๋ารย์ญาติโยมท่านสาธุชนทุกท่าน อยู่ดีมี อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่าน ทุกคนเทอญ ขอเจริญพร เป็นประชารัฐ กำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงจาก